উপযুক্ত বিচার চাই। আমার মার কোনো ভালো লাগে। ছুরি লইয়া আইয়া আমরা মারার লাগি কিতা করছে, দৌড়াইছে। আর আমি দৌড় মারছি, আর আমার দুইটা ফার মারিছে। পুলিশের কাছে কিতা থাকে যে ওটা, মানে ওটা আনছে, আর আমার মনে কিতা দি চাক্কু না কিতা ইতা চিনি না, দেছি না, ফার মারিছে। তারা কয় আজ তো সন্ধ্যা বিকালে আসরের পরে আমার ফুয়ারে কে ফোন দিছে। ও ফোন পাই আমার ফুয়া ঘর থাকি আইছে বারোই, আর আমার ফুয়া ঘরো গেছে না। কোন কারণে আমার ছেলেরে মারছে, কোন ক্ষতি করছে? আমার ছেলেরে জানে মারিলিতো নি রে আল্লাহ, আমার ছেলেরে জানে মারিলিতো। ফাউল করা, তারা প্রতিপক্ষ আইয়া তারে কিল মারিছে, তারা অস্ত্র অস্ত্র ইতা রেডি। পুলিশের কাছে কিতা থাকে যে ওটা রেডি, মানে খেলাত আইছে, আমার বন্ধু রাফিয়ে খেলার আছে, তো কইছে যে অনো সিলেট, মানে তারার লগে চিনা পরিচয়, আমরা গাঁওর লগেও বঙ্গবীর বাড়িত, আর তারারে কইছে যে তোমরা আইও ইনডোরো খেলমু। তো খেলাত আইছে, খেলাত আইয়া খেললাম, 15 মিনিট আছে লাস্ট। ওই সময় মানে আমার বন্ধু এগে ফাউল করছে, ফাউল করায় তারা প্রতিপক্ষ আইয়া তারে কিল মারিছে। তো কিল মারায় আমরার লগেরও কিন্তু ছুটাই লইছে, আর এগু গেছে ছুটানিত, তারে আবার মারছে, মারিয়া, জি জি, চিনি না, অনো নতুন আমি। তো গিয়া মারার পরে আবার তারে বারা গেছি গি, কইছে খেলতাম না আমরা, কারণ মারিয়া তো খেলা অয় না। তো আমরা বারা গেছি গি, আমরারে ওলা তারে এগুরে টান মারি আনিয়া ফাও কাটি লইছে। কিতা দি কইতাম পারি না, টান মারছে আর ফাও কাটি গেছে। কাটার পরে হেয়া মানে আর রাফিয়ে কইছে খেলতো না, উইন দিলাইছে তারা। এখন তারা কয় উইন দিলাইছে, এখন তারা কয় সিলেটর বারা যাইতে পারতাম না, সিলেটর বারা একবারে যাইতে পারতাম না। তো আমরা রাফিয়ে এজনরে ফোন দিছে, রাফিয়ে ফোন দিছে জিওরে, রিফাতরে, কয়, "রিফাত, রিফাত, রিফাত, ওলা ওলা, মানে আমরারে তো হুমকি দিছে, সিলেটর বারা যাইতে পারতাম না।" এখন রিফাত দেখো, "আইচ্ছা, তোমরা আও।" মানে ব্রিজর কান্দাত গেছি। এখন রিফাতে, মানে আমরা সাতজন আছলাম, সাতজনর মাঝে তিনজন গেছি গি, চাইরজন গেছি গি, আর আমরা তিনজন আছি। তিনজন গেছি, যাওয়ার পরে অখন রিফাতে কইছে, "কিতা অইছে সমস্যা, মারছে নি তোমরারে?" কইলাম, "আমার লগর ওগুরে মারছে।" কইছে রিফাত ওটা গিয়া জিকাইছে, মানে রিফাতর বন্ধু বান্ধব, হেও বন্ধু বান্ধব লই আইছে, অখন জিকাইছে গিয়া, ও ইতারে লই আইছে, হয়নি। তখন তারা রিফাতরে জিকাইছে, রিফাতরে জিকানে, রিফাতে গিয়া জিকাইছে তারারে, জিকানে রিফাতরে কয়, ওলা ওলা কথা কাটাকাটি অইছে। পরে আমরা কইছি, আমার বন্ধু রাফিয়ে কইছে, "আচ্ছা, মাইর করিয়া লাভ নাই, তারা আমরা গাঁওরু, মাইর করিয়া লাভ নাই, আইও, এখন আইও।" কইতে তারা যে বিপক্ষ দল, আমরা গাঁওর বলতে প্রতিবেশী, তারা অস্ত্র অস্ত্র ইতা রেডি। পুলিশের কাছে কিতা থাকে যে ওটা রেডি, মানে ওটা আনছে, আর আমার মনে কিতা দি চাক্কু না কিতা ইতা চিনি না, দেছি না, ফার মারিছে। তারা কয়জন আছলো, তো আমরা জান বাঁচান লাগবো না নি, তারা আমরা দৌড়ার, আমরা দৌড়াইয়া আইছি, আইয়া গাড়িত উঠছি তিনজন, আমরা তিনজন আহত এক গাড়িত উঠছি, আর আরেকজনে আমরারে লইয়া আইছে, আমরা অনো আছি, আমরারে লইয়া আইছে অতটুকু। পরে অনো চিকিৎসা করছি, চিকিৎসা পরে অনো আইছি। আহত কতজন? বাদে আমি আইছি, অখান থাকি যেটা পয়েন্টে আটকাইছিল আমরারে, ইটা থাকি ছুরি লইয়া আইয়া আমরা মারার লাগি কিতা করছে, দৌড়াইছে। আর আমি দৌড় মারছি, আর আমার দুইটা ফার মারিছে।